Melaghoro tax simino nao, tai samung hwnkha khe mungsabo tangya. Aboni khadujak Melaghor Purosabhani lukurok. Melaghor Purosabha hwnkhe tong kosong bororokni pocket tax nahanani, tong kosong bororokni je jwngjal tongmarokno kati rwthani o khe huijagwi tongnani. Omo hai swngmung tisi tongkha jwngjalo kwlaijak lukurok. Tabuk o Purosabhani bumungrok khwna kheno se borokni mokolni mwktwi ongkhorwi phaio. Tong kosong lukurokni sepsap tai tongkhor rokno naithok nuthok khlai thani o mungsabo jwngjal kwrwi, mungsabo hamari phaima kwrwi. Phiyaba Melaghor Purosabhani mangpli belai kheno ulta. Purosabha hwnkhe to kaham chwngna tongmani. Phiyaba jwngjal nukjakha 7 number bai 8 number ward o Melaghor ni simi Sonamura thangmani lahar kotor 100 meter hai kwrwng rwmani lama belai kheno halok hamya. Abo karibo a amchaio swnam phinani bagwi keboni uansukmani kwrwini bagwino o jwngjalo kwlai tongo hwnwi lukurok sai khwna rwkha o lama twi himwi phainairok. আপনার? রুনা খাতুন। এই কত নম্বর ওয়ার্ড এটা? এটা 7-এ 8-এ আছে। টোটাল মোটা 7 নম্বর ওয়ার্ড না 8 নম্বর ওয়ার্ড? 7 নম্বর। 7 নম্বর ওয়ার্ড। এই রাস্তাটা কতদিন ধরে খারাপ? আজকে তো বছর অনেকে রাস্তাটা খারাপ হয়, কারেন্ট জানা কিচ্ছু না, বাড়ি ঘরে যাওন জানা, চলন ফিরন জানা। এই রাস্তা দিয়ে চলতে গিয়ে আপনাদের সমস্যা হয়? ও, সমস্যা, আমরা একদম যেতে উঠতে পারি না। তো একবারে বৃষ্টি হয়েছে। দিনের বেলা যেমন হয়, রাতের বেলা অসুবিধা নেই আপনাদের? রাত্রে তো আরো অসুবিধা। তো এই বিষয়টা আপনারা স্থানীয় কাউন্সিলর বা পৌরসভা তারা জানাইছিলেন নি? জানাইছি। তারা কি কইছে? তারা কইছে অইব। মানে আজ 1 বছর ধরে ইতিহাস কইছে অইব? কইতে আছে, হ্যাঁ। তো এখন আপনারা কি চাইতেছেন? রাস্তাটা ঠিক করেন লাই। ঠিক করেন বলতে কি সংস্কার না সিসি রোডের লিগে আপনারা আবেদন করতেছেন? সিসি রোড করে দিব। যাতে অবিলম্বে করে, হ্যাঁ? হ্যাঁ। এখন টোটাল কত পরিবার আছে আপনারা এই রাস্তাতে চলাফেরা করে? 100 অনুমান? হবে। 100 হইব। 100-র উপরে হইব। দেখেন, আমরা কি জায়গাতে পরিবেশ ইদান করি। আমরা আরো পৌরসভা থাকতে সোনামুড়া নগর পঞ্চায়েত আর আমরা হলো পৌরসভা। আর আমরা পরিস্থিতি দেখেন কি অবস্থা রয়েছে, রাস্তাঘাটের কি অবস্থা। এতে একটা বাইসাইকেল লই মানে আইতে যেতে না, বাইক লই কেমনে যাইব? কোন কি অবস্থা আমরা আছি? শুধু ট্যাক্স, শুধু ট্যাক্স, শুধু ট্যাক্স, এই শুধু কারবার। আরে কোনো কাম কাজের কোনো খবর নাই। এই পর্যন্ত মনে হয় 100 বার তার কাছে গেছি আমরা এই রাস্তাটা করে দেওয়ার লাই। এই গচ্ছি গরবাজি 2-3 বছর, 2-3 বছরতে যে এই অবস্থা চলতেছে, আমরা কই যেতাম, কোন কারা যাইতাম? তারা দেখ না আইয়া কি অবস্থা রাস্তাটা, দেখ আইয়া কি অবস্থা রাস্তাটা, আমরা কই যাইতাম, কারা যাইতাম? পরিস্থিতি এই জায়গাতে আমরা আছি এখন। কত নম্বর ওয়ার্ড এটা? এটা 7-8-এ মাঝখানে ভিতরে বসে, 7-এ বসে এটা। আচ্ছা, আচ্ছা। এখানকার কাউন্সিলর কে? কাউন্সিলর গরিফত। হেরে জানাইছিলেন নি বিষয়টা? হ, জানাইছি। কি কইছে হে? কয়েকবার মাইপা গেছে, কয়েকবার মাইপা গেছে এটা। আচ্ছা। আমরা খোঁজ লই দেন, কয়েকবার মাইপা গেছে এটা। এই দিচ্ছি, অইব, হইতাছে, এই কারবার। এখন কি চাইতেছেন? এই চাইতেছি, এটা এমার্জেন্সি, আমরা জন্য এটা এমার্জেন্সি রাস্তাটা করে দেয়।